আসসালামু আলাইকুম। একজন টেকনিশিয়ানের অবহেলা এবং অদক্ষতার কারণে আজকে এখানে একজন ব্যক্তি শর্ট খাইছে এই গ্রিলের মধ্যে। যেমন আমি আজকে লাইভ দেখাবো আপনাদের, সব কিছু সরাসরি দেখাবো। দেখেন, এখানে টেস্টার দিবে এখন, টেস্টার সরাসরি জ্বলবে। এখানে কত ভোল্টেজ কারেন্ট আছে সেটাও আমি আপনাদের দেখাবো। আঁই বুঝি দে ইবা কি RC, RT, RT নাকি কার? হ্যাঁ, সরাসরি ফেজ আইস্যে রে। সরাসরি? 220 ভোল্ট দেখা যার, এটা হন ধইল্লে মানুষ মরি যাইবো। গ্রিল এন ধইল্লে মরি যাইবো মানুষ। আচ্ছা। হত, এটা আছে না ডাবল আত? ডাবল আত তো এটা সংকারে, ডাবল আত তো সংকারে। হ্যাঁ? ইয়ত ধইল্লে ডাবল আত, ইয়ত ধইল্লে ডাবল আত, ডাবল আত ইয়ত ধইল্লে। ডাবল আত যদি এটা ধরে অনর, ইয়ত কারেন্ট ধরবে তো এটা। ইকে দূরে নাই, দূরে হম আছে। ইয়ার ডাবল হাছা আছে না? এই গ্রিল এন তো সম্পূর্ণ কারেন্ট। কারেন্ট ডিসি তার ঢুকে, ডিসি তার তো নইয়ে। ডিসি তার মানে কারেন্ট তার? ওই যে গুনা তার, এই গুনা দি টান দিয়ে দেবো, বাদ দিক কেন? হ্যাঁ। ডিসির এক্কান তার আমি আইন দেখাইতে। ফেজ কে তো হন্না না রে। ওই শিক্ষার তার এক্কান আছে তো, ইয়ান আর কি। ডিসি তার মধ্যে কারেন্ট। ফেজ কে তো হন্না না। এডুক গুইতারা রিসিভার বওয়াইল ইয়াতে। হ্যাঁ? এডুক গুইতারা ইয়ান তো রিসিভার বওয়াইল। মানে রিসিভার ইবা নাই, এহন খুলি ফেলাইয়ে। রিসিভার ইবার কানেকশন আনিলে হুনিকার ঘরত্তুন ন ফাই যাইত্তো, এই যে ডাইরেক্ট খুঁড়িত্তুন আইন্নো। খুঁড়িত্তুন আইন্নো যে তার ইয়ান। ইতা যে ইয়ান রাখি গিয়ে তার ইয়ান, ইতা রিসিভার লই গিয়ে তার ইয়ান ধরে থাকি গিয়ে আর কি। ইয়ানত্তুন লিক অইয়ে রে ওটা অনর জানালার মধ্যে। এই তার ইয়ান আর কি। তার ইয়ান।